ఏంటి శనగరమ్మను స్కాచే 250 సంవత్సరాలు వైన్ రా ఇది. బావా నువ్వు ఆర్కియాలజీ రీసెర్చ్ లో ఎవరెస్ట్ అంతా ఎత్తుకి దిగిపోయావు బావా. బావా నీతో కలిసి ప్రాజెక్ట్ చేయడం నేను చాలా గర్వంగా ఫీల్ అవుతున్నాను బావా. నా మనసు నాలుగు అర్థం చేసుకున్నందుకు నీకు సన్మానం చేయాలి. ఏయ్ బావా నాట్ సో మెనీ లైక్ దిస్ క్లాసెస్ ఫస్ట్ రే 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 ABCD everybody ఫ్రెండ్ అంటే బెస్ట్ జోడీ పిల్లల్ని చదివించాలి, ఇలా పని చేయించకూడదు. అర్థమైందా? లైఫ్ లాంగ్ తోడు ఉండి ఎర్లీ మార్నింగ్ టు లేట్ నైట్ ఎవ్రీ సెకండ్ ఫుల్ టైం పాస్ ఎవరెన్ని వాగుతున్నా ఫ్రెండ్ పక్కనుంటే చాలు హ్యాపీనెస్. ఫ్రెండ్షిప్ నవ్వుకైనా ఫ్రెండ్షిప్ ఏడుపైనా ఫ్రెండ్షిప్ ఎప్పుడైనా ఎక్కడైనా ఒక్కటేనురా. ఫ్రెండ్షిప్ నిన్నలోనా ఫ్రెండ్షిప్ మొన్నలోనా ఫ్రెండ్షిప్ రేపు కూడా ఒక్కలాగే ఉంటుందిరా. ABCD ఎవ్రీబాడీ ఫ్రెండ్ అంటే బెస్ట్ జోడీ అద్దమల్లే చూపుతాడే లైఫ్ లాంగ్ తోడు ఉండి. ఏంట్రా ఇది ఏంటిది ఏమైందిరా? చూడరా నువ్వు నీ వల్ల నన్ను వదిలేయాలి. ఏంటిది? నువ్వేదో ఇంగ్లీష్ లో ఎరగదిస్తావు కదా నీతో రాయించాను కదరా. స్పెషల్ గా ఉంటుందని గాంధార్ లిపిలో రాశాను రా. గానార్లిపా దేవుళ్ళు మాట్లాడుకునే భాష. ఎంత రీసెర్చ్ చేశానో తెలుసా? బాబు అదేదో నేను అమ్మ అబద్ధులు తిట్టాను అనుకుని బయటకి గెంటేసిందిరా. ఇంత మాత్రం అప్రిషియేట్ చేయలేకపోతే తను వేస్ట్ రా. పని వదిలే. ఏయ్, అది అలాగే అనుకుంటలేరా. ఇలాంటి లెటర్ రాసినతో మనకు వద్దని ఎవరా దానికి ఇచ్చుకో. ఇప్పుడు ఇది ఎక్కడుందో 1/2 కి అర్థమే మేము గొప్పగా చెప్పుతూ మురిసిపోతాం. కేర్ ఆఫ్ సంతోషం ఎక్కడుందంటే మా కుళ్ళు జోకుల్లో ఉన్నదంటాం. క్లాసు రూమే కాని వాళ్ళు చాలా వంట రెండు కళ్ళు టెస్టులంటే పూనకాలు షేర్ చేస్తాం క్యాంటీన్ బిల్లు. చిన్ని చిన్ని మాటలెన్నో తిట్టుకుంటూ కొట్టుకుంటూ సర్దుకుంటూ నవ్వుతూనే ఉండిపోతాం. ప్రేమ కన్నా మించి ఉన్న తీయనైన భావనేదో ప్రాణమిచ్చే ఫ్రెండ్ గుండెరో. ఫ్రెండ్షిప్ నవ్వుకైనా ఫ్రెండ్షిప్ ఏడుపైనా ఫ్రెండ్షిప్ ఎప్పుడైనా ఎక్కడైనా ఒక్కటేనురా.